މަހުގެ ތިންވަނަ ދުވަސް. ވަގުތަކީ ހިމޭން ފަތިހުގެ ވަގުތު. އަމާންކަމާ ރައްކާތެރިކަމުގެ ގޮތުން ދުނިޔެމަތީގެ ސުވަރުގޭގެ ގޮތުގަ ނަންކުރެވެމުންދާ ދިވެހިރާއްޖޭގެ ވެރިރަށް އޭރުވަނީ އަރާމް ނިންޖަކުން ނިދާފަ. ނަމަވެސް ސިފައިންގެ ތަމްރީންތަކުން ނުވަތަ ފިލްމްތަކުން ނޫނީ ބަޑިއެއްގެ އަޑު އަހާފާވެސް ނުވާ ދިވެހިންގެ އަރާމް ނިދިން އެމީހުން ހޭލައްވާލީ އާދަޔާ ޚިލާފް ބަޑީގެ ބިރުވެރި އަޑުފައްގަނޑަކާއެކު. ތަމްރީނެއްގަ ނޫނީ ބަޑީގެ ބޭނުން ދުވަހަކުވެސް ކުރަން ނުޖެހޭ މި ޤައުމުގެ ހިތްވަރުގަދަ ސިފައިންގެ ބަޑިތައް އުފުލިގެން ދިޔައީ، އިސްލާމް ދީނާ، މި ލޮބުވެތި ޤައުމާ، ދިވެހި ރައްޔިތުންނާ، އަމިއްލަ ނަފްސަށް ނުރައްކާ ކުރަން ފެށި ދުޝްމަނުންނާ ދެކޮޅަށް. ތެދުތެދަށް ދަންނަވާނަމަ، ފިނިފިނި އެ ފަތިސް އެންމެ ފަހުން ބަދަލުވެގެން ދިޔައީ، ދިވެހިން ދުވަހަކުވެސް ދެކެފާ ނުވާ ފަދަ ނުރައްކާތެރި ބިރުވެރި ފަތިހަކަށް. ދަންނަވާލަން މިއުޅެނީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ބަޑިބުރާސްފަތީގެ ވާހަކަ. ދިވެހި ޚާއިނުންގެ މަދު ބަޔަކާ ބޭރުގެ ކުލީ ސިފައިންގެ ބަޔަކު ގުޅިގެން، މި ލޮބުވެތި ދިވެހި ޤައުމަށް ނުރައްކާތެރި ހަމަލާއެއް ދިން 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3ގެ ވާހަކަ. އެޔާ ކަޅު އަނދިރި ރޭ ނޮވެމްބަރު 3ގަ، އެޔާ ހިނދު އެބާވީން އަދުވުން އެކީގަ. އެޔާ ކުޅެލުމުން ދިވެހި ލޮބުވެތި މި ބިމުގަ، ޝަހީދުވި ދަރިން ދެއްކެވި އެމެ ނަމޫނާ. ދިވެހި ޤައުމުގެ ހިތްވަރުގަދަ ދިވެހި ސިފައިންގެ އަށް ބޭކަލުންނާ ކުށެއްނެތް ދިވެހި ރައްޔިތުންގެ ތެރެއިން 11 އާއްމުންނާއެކު ޝަހީދުވީ ޖުމްލަ 19 ދިވެހިންގެ ލެއިން މި ދިވެހި ބިން ރަތްވެގެން ދިޔަ ނުރައްކާތެރި ރަތް ބުރާސްފަތީގެ ވާހަކަ. އޭގެ 22 އަހަރު ފަހުން މިއަދު ނަސްރުގެ ދުވަސް ފާހަގަކުރަމުން ދާއިރު، މިއަދުވެސް ބަޑީގެ ބިރުވެރި އެ އަޑުތައް ގިނަ ދިވެހިންގެ ކަންފަތްތަކުގަ ހަރުލާފާ ހުންނާނޭކަމާމެދު ޝައްކެއް ނެތް. އެކި ތަންތަނަށް ވަޒަން އަރައިގެން ޒަޚަމްވަމުން ދިޔަ މީހުންނާ، ޤައުމާ ދީނުގެ ދިފާޢުގަ އެތައް ދިވެހިންނެއް ޝަހީދުވެގެން ވެއްޓެމުން ދިޔަ މަންޒަރު ގިނަ ދިވެހިންގެ ލޯތަކުގަ ހަރުލާފާ ހުންނާނޭކަމާމެދު ޝައްކެއް ނެތް. މިއަދުވެސް އެ ވާހަކަތައް އަސަރާ ކަރުނަޔާއެކު ކިޔާދޭނެ ކިތަންމެ ދިވެހި ދަރިންނެއް ތިބޭނެ ކަމާމެދަކުވެސް ޝައްކެއް ނެތް. އާދެ، އެރޭ އަޅުގަނޑު މި ހަމަ ހުޅުލޭގަ މަސައްކަތް ކުރަމުން ދަނީ. ދެން ލިބުނު އޮފް ރޭގަ މާލެ އައީ. އެދުވަހު އިރުއޮއްސުނު ވާހަކައަކީ ބުރާސްފަތި ވިލޭރޭ އިރުއޮއްސުނު އިރު މާލެ އައީ. އައިސް ދެން ގާތްގަނޑަކަށް 11 ޖަހާކަށް ނިދަން އޮތީ އަނެއް ދުވަހުގެ ހެނދުނު 7 ގަޑި ބަޔަށް ހުޅުލެ ދާން ވެގެން. ދެން ނޯ ހަމަ އާދައިގެ މަތިން ހަމަ ނިދާލާފަ އައްވަ ފަތިހު ހޭލެވުނީ ބަޑިޖަހާ އަޑަށް. ދެން ބަޑިޖަހާ އަޑަށް ހޭލެވުނީމަ ފުރަތަމަ ހޭލާފަ ބިރުވެރިކަމެއް ހިތުތެރޭ އިޙްސާސް ކުރެވުނު. އެއީ ކިހިނެއް ކޮން ދިމާލަކުން އައިސްގެން އުޅޭ ކަމެއްކަން ނޭނގޭތީ. އެކަމާ ތެރޭ ކުޑަކޮށް ވިސްނާލަން މަޑުޖެހިލައިން ވެސް އިރުކޮޅަކު އިންނަން ޖެހުނު. ދެން އަޅުގަނޑާ އެއްކޮށް ހަމަ އެ ބްލޮކް ތެރޭގަ ނިދާ ތިބި އެންމެން ކަހަލަ ގޮތަކަށް މި ކޮންމެސް ނުބައި ހިނގާނީ ކަމަށް އެންމެން ވެސް ބުނެ ތައްޔާރުވާން ފެށި. ހަމަ އެންމެން ވެސް ތައްޔާރުވެގެން. ދެން އަޅުގަނޑު ތައްޔާރުވެގެން ވާހަކައަކީ ހަމަ ބަޑިގުދަނާ ދިމާލަށް އަޅުގަނޑު ދިޔައީ. ދިޔައިރުގަ މިހާރު އަވަހާރަވެއްޖެ އަލްމަރްޙޫމް ސުލައިމާން މަޙްމޫދު ތަޅުދަނޑި ހިފައިގެން އައިސް އާމަރީ ހުޅުވަނީ. ދެން އާމަރީ ހުޅުވުމާ އެއްކޮށް ހަމަ ހަތިޔާރާ އެއްޗެހި ނަގައިގެން ސިފައިންގޭގަ އެކި އެކި ދިމަދިމާލުގަ ހަރަކާތްތެރިވާ މީހުންތައް ހަމަ ފެންނާތީ. ދެން އެތަނުން އަޅުގަނޑު ފުރަތަމަ މި ހަތިޔާރު ހިފައިގެން ބަނޑޭރިގެ މައްޗަށް ދާންވެގެން ހިނގައިގެން ތަނުން މި ހުޅަނގު ދެކުނު ކަން، މިހާރު ޖުމްހޫރީ ބިނާ އާ ދިމާލުން ބޭރުން އެ ކަން ގޮއްވާލި. ފުރަތަމަ ބާގަކީ އެތާގަ އެ ބާގަނޑު ބެއްދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރީ. އަޅުގަނޑުމެން ޓީމެއް ދެން އިސްކޮށް ހުންނެވީ މިހާރު ރިޓަޔާޑް ކާނަލް އާދަމް އިބްރާހިމް މަނިކު ބިލާލް. ދެން އެ މަސައްކަތް ނިންމާފަ ދެން އަޅުގަނޑު ކުރީގަސް މި ދެންނެވި ބަނޑޭރިގެ މައްޗަށް ދާން މަސައްކަތް ފެށި. ދެން އެ ދިޔަ މަގުމަތީގަ ވެސް މި ވަރަށް ގިނަ މީސް މީހުން ކޮޅުކޮޅު މައްޗަށް ހަރަކާތްތެރިވެ، މަސައްކަތް ކުރާތަން ފެނުނު. ދެން އަޅުގަނޑު ދިޔަ މަގުމަތީގަ އަޅުގަނޑަށް ހަމަ މި ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަން ހިތްވަރު ދެވި މިހާރުގެ މި ޗީފް އޮފް ޑިފެންސް ފޯސް، އޭރުގެ ލެފްޓިނެންޓް މިހާރު ބްރިގޭޑިއަރ ޖެނެރަލް މޫސާ އަލީ ޖަލީލް. ދެން އަޅުގަނޑު ގޮސް ބަނޑޭރިގެ މަތީގަ އަޅުގަނޑު ދިޔައިރުގަ އެތާގަ މި ހައެއްކަ ހަކުދިން، ހަތް ކުދިން ވަރު. ދެން ސީދާ އަދަދެއް އެހެން ދަންނަވާކަށް ނެތް ނަމަވެސް ލަފާ ކުރެވެނީ ހަޔަކަށްވުރެ މަދެއް ނުވާނެ. ހަރަކާތްތެރިވެ ދެން އަޅުގަނޑު އެކުދިންނާއެކު އެތާގަ މި ގާތްގަނޑަކަށް 20އަކަށް މިނެޓު އެތާ ހަރަކާތްތެރި ފަހުން އަނެއްކާވެސް ތިރިއަށް އަޅުގަނޑު ކައިރީގަ އަންނަން އެނގީމަ ތިރިއަށް އަނެއްކާވެސް އައީ އާމަރީއަށް. އާމަރީއަށް އައިސް އާމަރީގަ ދެން އެތާގަ މި ހިނގާ ހަރަކާތްތަކުގަ އެތަނުން ހަތިޔާރު ދޫކުރުމާ އެ ބައިބައި އޭރު ދާނެ. ދެން އެތާގަ ހަރަކާތްތެރި ވަމުން ދަނިކޮށް މިހާރު ރިޓަޔަރޑް ކުރީގެ ވާހަކަ އޭރުގެ މޭޖަ މުހައްމަދު ޒާހިރު މި ފަހުން ޗީފް އޮފް ޑިފެންސް ފޯސްއަކަށް ހުންނެވި ދެ މުހައްމަދު ޒާހިރު މި ވަޑައިގެން އެތަނަށް މި އޭރުގަ އަޅުމެން އަތަކު މި ބޮޑެތި ވެހިކަލްތަކާ، އާމަޑް ވެހިކަލްތަކާ، ބޮޑެތި ލޯރިތަކާ އަޅުމެން އޭރުގަ ހުރި އާދައިގެ ވޭން ކަހަލަ އެއްޗެއް. ދެން އޭގެ ވޭނެއް ކައިރިކޮށްފަ ވިދާޅުވި ބޭރަށް ދާން ތިމަންނައަކުން އަރަން ކެރޭ ކުއްޖަކު އަރާށޭ. ދެން އަޅުގަނޑުވެސް އެޔަށް އެރި. ހަނދާންވާ ގޮތުން މުހައްމަދު ޒާހިރާ އެއްކޮށް 11 މީހުން ވަރު އެރޭ. ދެން އަރާފަ އެއީ ވަރަށް ހިތާމަވެރި ވަގުތަކަށް ވީ. ހަގީގަތުގަ އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން އެކީގަ އެއްބަނޑު އެއްބަފާހެން އަޚުންތަކެއް ގޮތުގަ އަދި އެއް ހަށިގަނޑެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދިޔަ ބަޔަކު އަޅުމެން އަރައިގެން ނައްޓާލަން އުޅުނީމަ އައިސް ސަލާންކޮށް ފެންދީ މިކަހަލަ ކަންތައްތަކެއް ކުރީމަ އެ ވަރަށް ހިތަށް އަސަރު ކުރި ވަގުތެއް އެ. ދެން ބޭރަށް ބަހުގަ ދާންވެގެން ނައްޓާލީ، ނައްޓާލައިގެން ގޮސް ގޭޓާ ހަމަޔަށް ދިޔައިރުގަ ގޭޓު ތާށިވެފަ ހުރެގެން އެތަނަކުން ނުއެއް ނިކުމެވުނު. ދެން މި ދެންނެވި މައިގަނޑު ގޮތުގަ ފުރަތަމަ ފެށުނީއްސުރެން ފަށައިގެން ދެން އެ ގާތްގަނޑަކަށް 7 ޖަހާ 7 ގަޑި ބައި އެހާކަށް ވަންދެން އަޅުގަނޑު ހަރަކާތްތެރިވުނު ގޮތް. ދުޝްމިނުންގެ ހަރަކާތްތައް ހުރިގޮތް ދެނެގަތުމަށް ސިފައިންގެ ބޭރަށް ބަހުގަ ނުކުތުމަށް މަޝްވަރާ ކުރަނީ. ފުރަތަމަ ބޭރަށް ނުކުތުމަށް ކަނޑައެޅުނު މީހުން: މޭޖަރ މުޙައްމަދު ޒާހިރު، ލެފްޓިނެންޓް މޫސާ އަލީ ޖަލީލް، ލާންސް ކޯޕްރަލް އާދަމް ނަސީރު ޝޭޑީ، ލާންސް ކޯޕްރަލް ޢަބްދުﷲ ނަސީމް ތިނަދޫ، ޕްރައިވެޓް މުޙައްމަދު އިބްރާހިމް މެކާނޯ، ޕްރައިވެޓް މުޙައްމަދު ޙަސަން އާހިޔާ، ސްޓާފް ސާޖެންޓް ހަބަރު ދޮންމަނިކް، ޕްރައިވެޓް އިބްރާހިމް ޝުކުރީ، ލާންސް ކޯޕްރަލް މޯރާ ތައުފީޤް، ކޯޕްރަލް އިސްމާއިލް ރަޝީދު. މޭޖަރ މުޙައްމަދު ޒާހިރު އެމީހުންނާ މުޚާޠަބު ކުރައްވަނީ. ތިޔަ ނިކުމެވެނީ ޖަހަޖަހާ ހުރި ބަޑީގެ ކުރިމައްޗަށް. މިއީ ދީނާ ގައުމަށްޓަކާ އަހަރުމެން ވާ ޤުރުބާނީ. މޭޖަރ މުޙައްމަދު ޒާހިރު އެތެރޭގާ މަޑުކުރައްވަން ސިފައިންގެ ވެރިޔާ އެންގެވުމާ ގުޅިގެން މޭޖަރ މުޙައްމަދު ޒާހިރު އެތެރޭގާ މަޑުކުރައްވާ ގޮތަށް ހަމަޖެހުނު. ގޭޓް ހަލާކުވެ ތާށިވެފާ ހުރުމުގެ ސަބަބުން ބަހުގާ ނުކުމެވޭ ގޮތެއް ނުވި. ޓްރެކްޓަރެއް ބޭނުންކޮށްގެން ގޭޓް ވައްޓާލަން ކުރި މަސައްކަތް. މި މަސައްކަތުގަ ހަރަކާތްތެރިވަމުން ދަނިކޮށް، މޯޓަ ބޮމުގެ ބާރުގަދަ ހަމަލާއެއް ދުޝްމިނުން ސިފައިންގެއަށް ދީ ހަތަރު މީހަކު ޒަޚަމްކޮށްލި. އަޅުގަނޑު އޮތީ އެރޭ ގޭރެއަށް ގޭގަ ނިދާ. އެހެން އޮއްވާ ބަޑިޖަހާ އަޑު އިވިގެން އަޅުގަނޑަށް މަޖުބޫރުވެއްޖެ ސިފައިންގެ މީހަކަށް ވީތީ ސިފައިންގެ ވާޖިބު އަދާކުރުމަށް ސިފައިންގެއަށް އައުމަށް. އެކަމަށްޓަކާ އަޅުގަނޑު ސައިކަލުގަ ދުއްވާފަ އައީ. އައިސް މުންނާރު ދަށުގެއާ މުންނާރާ ދޭތެރޭ އަޅުގަނޑު ސައިކަލުގަ މި މަގަށް އެޅި. މި މަގަށް އެޅިއިރު ޖުމްހޫރީ ބިނާ ކާރޭ ހުރި ކޮންމެވެސް މީހަކު ބަޑިން ހަމަލާ ދެމުން އާދޭ. އަޅުގަނޑަށް އޭނަ ޖަހާ ބަޑި އެއީ AK-47އެއް ކަމަށް ލަފާކުރެވެނީ. އޭގެ ކޮޅުން އަލިފާން ފެންނަ ގޮތުން އެއީ AK-47 ބަޑިއެއް ކަމަށް ލަފާކުރެވެނީ. އަޅުގަނޑު ސައިކަލްގަ ދުއްވާފަ އައިސް މިތަނަށް މިހިސާބަށް މަޑުކުރިއިރު، ޣާޒީ ބިލްޑިންގ މިހާރުގެ ރައީސް އޮފީހާ ދޭތެރޭގަ ގަން މައުންޓެއްގަ މެޝިން ބަޑިއަކުން ބަޔަކު ބަޑި ޖަހާ، އެ ބަޑި ޖަހާ ތަން އަޅުގަނޑަށް ވެސް ފެނޭ. އަދި ހަމަ އެއާއެކު ސިފައިންގެ ކުރިމަތީ މިއޮތް މަގުން ހުޅަނގުން އިރަށް ބަޑިޖަހާތަން ފެނޭ. އަޅުގަނޑު ސައިކަލު ވެސް މިތަނަށް މަޑުކުރިއިރު، އަޅުގަނޑުގެ ސައިކަލުގެ ކުރިއަރާ އެއްކޮށް ވަރަށް ގިނަ އަދަދަކަށް ވަޒަން އެރި. މި ވަޒަން އެރީ ރައީސް އޮފީހާ ޣާޒީ ބިލްޑިންގާ ދޭތެރޭގަ ވާ މެޝިން ގަނުން ބަޑިޖެހުމަށް. އޭރު އަދި އަޅުގަނޑު ގަޔަކަށް ވަޒަނެއް ނާރާ. އަޅުގަނޑު ސައިކަލް ދޫކޮށްލާފަ އެހިސާބުން ފުންމާލި. ފުންމާލި ތަނުން ފަހަތުގަ ހުރި މީހާ، ހަތިޔާރާ ކައިރީ ހުރި މީހާ ޖެހި ވަޒަން އަޅުގަނޑުގެ ގަޔަށް އެރި. އަޅުގަނޑުގެ ގަޔަށް އެރި ވަޒަން އަޅުގަނޑުގެ ބަނޑަށާ އެއްކޮށް އަރައިގެން ދިޔައިރު، މި ފާރުގެ މިތަނުގަ ވެސް ވަޒަން ކޭއްތިގެން ގޮއްސަ ހުރިތަން ހުންނާނެ.